আসসালামু আলাইকুম। সম্মানিত দর্শক, আশা করি সবাই আছইন ভালা। আর আলহামদুলিল্লাহ, আমিও আছি ভালা। আর এই মুহূর্তে আমি আপনারার লগে যুক্ত অইছি মৌলভীবাজার পশ্চিম বাজার থাকিয়া। আর যেহেতু সামনে ঈদুল আজহা, সবাই ব্যস্ত, তো ভাবলাম যে আপনারার লগে কিছু সময় কথা কইমু, আর কিছু সময় ঈদর বিষয় নিয়া মাতমু। তো কে কই থাকি যুক্ত অইছইন, প্লিজ কমেন্টসো জানাইবা। আর আমার নেটওয়ার্ক এবং সাউন্ড ঠিক আছে নি, কুনু একজন ভাই অথবা বইনে জানাইবা। তো ভাবলাম সামনে কুরবানির ঈদ, আর অনেক আছইন কুরবানির পশু কিনা নিয়া ব্যস্ত, অনেক আছইন আবার কুরবানির পশু রান্না কিভাবে করতা, মশলা টশলা কিনা নিয়া ব্যস্ত, আবার অনেক আছইন ঈদর শপিং করা নিয়া ব্যস্ত। তো এই ব্যস্ত শহরর ব্যস্ত মানুষর কিছু কথাবার্তা নিয়া আপনারার লগে মাতমু। তো আপনারা কে কই থাকি যুক্ত অইছইন, কমেন্টস করি জানাইবা, আর কইবা আপনারা কুন অবস্থায় আছইন, কিভাবে আছইন, আর বর্তমান সময় আপনার কেমন যার, এবং সামনে যে ঈদ আর তার অনুভূতি আপনারার কেমন, তা প্লিজ একটু জানাইবা আর কইবা। আর আমার এই লাইভটা শেয়ার করবা, আর কে কই থাকি যুক্ত অইছইন তাও একটু কমেন্টসো জানাইবা। তো আমরা বুঝিলিতাম পারমু আপনে কুন জেলা, কুন উপজেলা, কুন শহর থাকি আমরার লগে যুক্ত অইছইন। তো আর কিতা খবর সবর, আপনারা আছইন নি ভালা? আর আলহামদুলিল্লাহ আমি আছি ভালা, যেহেতু সামনে ঈদ, আলহামদুলিল্লাহ ভালাই আছি। আর সামনে ঈদ উপভোগ করমু, কুরবানির ঈদ, আর ভালাও লাগের। আর হকলেই ব্যস্ত, কেউ কেনাকাটা নিয়া ব্যস্ত, কেউ আবার কুরবানির পশু সুন্দর বা বড় দেখিয়া কিনতা, বিদেশ থাকিয়া ভাই বাবা এরা টেকা পাঠাইছইন বাংলাদেশো। তো কেউ কুরবানির গরু সুন্দর সুন্দর দেখিয়া কিনবা, আর কেউ তো কুরবানির গরুরে কিভাবে জবাই করিয়া খাইতা, মশলা টশলা, বাজার, কাঁচামাল এগুলো ইত্যাদি শপিং কররা। আর অনেকে আছইন শপিং কররা, কাপড় কিনরা, যেহেতু সামনে ঈদ। আর তো আলহামদুলিল্লাহ, আর আমি ভালা আছি। আর আমি আপনারার লগে যুক্ত অইছি মৌলভীবাজার শহর থাকিয়া, আর পশ্চিম বাজার থাকি যুক্ত অইছি আমি আপনারার লগে। তো প্লিজ কুনু একজন ভাইয়ে আমার মাত বুঝরা নি, নেটওয়ার্ক ঠিক আছে নি, তা কইবা একটু কমেন্ট করিয়া, তাইলে আমি বুঝতাম পারমু যে আমার মাত আপনারা বুঝরা। আর আপনারার অবস্থান কিভাবে আছইন আপনারা, দেশ বিদেশ থাকি সকলর প্রতি আমার শ্রদ্ধা, ভালোবাসা এবং অগ্রিম ঈদের শুভেচ্ছা, অভিনন্দন জানাইরাম। আর আলহামদুলিল্লাহ সামনে ঈদ, তো এই উপলক্ষে আলহামদুলিল্লাহ আমার পরিবার পরিজনরে নিয়া সামনে ঈদ করমু, আল্লায় যদি বাঁচাইয়া রাখইন। আর বাসাত যাইমু, তো আমি তো বাড়িত থাকি না, শহরো থাকি সব সময়। তো ভাবছি আগামী ঈদো বাড়িত ফ্যামিলির সবার লগে ঈদ করমু, আনন্দ উপভোগ করমু তারার লগে। দীর্ঘদিন যাবত বাড়িত গেছি না। তো চাইরাম যে এবার ঈদর আগর দিন বাড়িত যাইমু, সবার লগে ঈদ আনন্দ উপভোগ করমু। খুবই ফিলিংস কাজ করের যে বাড়িত যাইমু দীর্ঘদিন পরে, বাড়িত গিয়া তারার লগে সাক্ষাৎ অইবো, ঈদর আনন্দ করমু মা বাপ ভাই বইন হকলরে লইয়া। তো যারা দেশ বিদেশ থাকি যুক্ত অইছইন প্লিজ কইবা, আর যারা বাইরা দেশো আছইন তারারে খুব মিস কররাম, কারণ অইলো গিয়া আমরা ঈদর আনন্দ উপভোগ করমু, তারা হয়তো এরকম করতো নায়, বাট ঈদর জামাত পড়িয়া তারা হয়তো নিজ বাসায় অবস্থান করবা বা কেউ আছইন ডিউটিতে অবস্থান করবা। অনেক আছে ঈদর দিনও ডিউটি করা লাগে। যারা বিদেশো থাকইন, আমরা প্রায় সময় যোগাযোগ করলে দেখা যায় যে অনেক বিদেশি ভাইয়াইন বইনাইন তারা ঈদর দিন পর্যন্ত ডিউটি করইন। তো তারারে আমরা খুব মিস করমু, যারা রেমিটেন্স যোদ্ধা তারারে খুব মিস করমু, কারণ তারা বাংলাদেশো হয়তো আনন্দ উপভোগ করতে পারতা নায়। বিদেশ ঈদর জামাত পড়িয়াও হয়তো অনেকে কাম কাজ করাত লাগি যাইবা, অনেকে আছইন কুরবানি দিবা কয়েকজন মিলিয়া। তো সবার প্রতি ভালোবাসা রইলো, দোয়া রইলো, আল্লায় সকলরে হেফাজতে রাখতা এবং শরীর সুস্থ রাখতা। আর দেশর মাটিত আবার সুস্থ হালতে দেশর মাটিত ফিরিয়া আইতা, দোয়া করি আপনারার লাগি সব সময়। আর আমরার লাগিও দোয়া করবা। তো আর কিতা খবর সবর? আর আমরা চাই সব সময় আপনারারে চ্যানেলর মাধ্যম থাকিয়া বালা কিচ্ছু তুলিয়া ধরার। তো এই মুহূর্তে আমি পশ্চিম বাজার থাকি আপনারার লগে যুক্ত অইছি। অনেক আছইন কাঁচা মাল কিনরা, তারপরে যেহেতু অখন জ্যৈষ্ঠী মাস, অনেক আছে আম, কাঠল, আনারস, লিচু ইত্যাদি জিনিস অকল কিনরা। অনেক আছইন কাঁচা মালও কিনিয়া নেরা, যেহেতু সামনে ঈদ, মশলা এগুলা ইত্যাদি নিয়া রাখরা কিনিয়া, যেহেতু ঈদর বাজার, ঈদর বাজারে মানুষ এগুলা নিয়া অখন বর্তমানে ব্যস্ত আছইন। কেউ আবার আছইন গরুর বাজারও নিয়া ব্যস্ত। অনেক আছইন গরু বিক্রয় কররা, আবার অনেক আছইন গরু ক্রয় কররা। তো এই নিয়াই শহরটা ব্যস্ত আছে বর্তমানে। কেউ আছে কামে কাজে ব্যস্ত, কেউ আছে নিজর জব প্রতিষ্ঠান নিয়া ব্যস্ত, কেউ আছইন পরিবার নিয়া ব্যস্ত, কেউ আছইন, অনেক আছইন হাসপাতাল ভর্তি অসুস্থ, এই অসুস্থ রুগীরে নিয়া ব্যস্ত। তো সব পেশার মানুষই যার যার কাজ কর্ম নিয়াই ব্যস্ত থাকইন, সব পেশার মানুষ। আমরাও আমরার কাম কাজ নিয়া ব্যস্ত। তো ফ্রি সময়ে চাই আপনারার সাথে লাইভও কিছু সময় মাতার বা আপনারার অবস্থান জানার, বর্তমানে কোন অবস্থায় আছইন আপনারা তা জানার আমরা চেষ্টা করি মাঝে মাঝে লাইভর মাধ্যমে। তো ভাবলাম যে এখন যেহেতু সামনে ঈদ, তো কিছু সময় আপনারার লগে মাতমু, আর মাতিয়া আপনারার খবর সবর জানমু, আপনারা কোন অবস্থায় আছইন। আর ইনশাল্লাহ আমার অবস্থান আলহামদুলিল্লাহ ভালা আছি। তো আমি মৌলভীবাজার শহরো থাকি, স্টাডি করি। তো ঈদও এবার যাইমু বাড়িত, আর এর আনন্দ উপভোগ করমু। আর খুবই ভালা লাগের বাড়ির লাগি, বাড়িত যাইতাম, বাড়ির লাগি সবার লাগি টানের, মনে টানের। বাক্কা দিন ধরি দেখছি না, আম্মা আব্বা ভাই বোনরে দেখছি না। তো চাইরাম ও কুরবানির ঈদও গিয়া তারার লগে ঈদটা করমু সুন্দর হালতে। আপনারা দোয়া করবা, আর আপনারার লাগি আমিও দোয়া করমু, আল্লায় আপনারারে ভালা রাখতা। আর তো আপনারার অবস্থান কিরকম আছে জানাইবা, আর কইবা। তো ওরকম কমেন্ট করি দিলে আমরা বুঝতাম পারমু যে আপনে কোন অবস্থায় আছইন, ভালা আছইন নি। আর আলহামদুলিল্লাহ আমরা দেখি নিতাম পারমু যে আপনে আপনার জায়গাটা, যে জায়গাত আছইন, ও জায়গার অবস্থান খুবই ভালা আছে, আমরা বুঝি নিতাম পারমু। যাই হোক, তো আমি মনে হয় কমেন্ট দেখতে পাররাম না, যেহেতু আমার ফোনো প্রবলেম করে, অনেকে হয়তো কমেন্ট কররা, বাট আমি কমেন্ট দেখতে পাররাম না। যাই হোক, তো আপনারারে মাঝে মাঝে এরকম সময় লাইভর মাধ্যমে যোগাযোগ করি বা মাতি ভালা লাগে। আপনারা জয়েন যখন অইন তখন খুবই ভালা লাগে। আর সবসময় এরকম সিলেটি চ্যানেলে সাপোর্ট করবা, সাপোর্ট করিয়া সামনের দিকে আমরারে এগিয়ে নেওয়ার চেষ্টা এবং অনুপ্রেরণা দিবা আপনারা। আপনারার সাপোর্ট এবং সহযোগিতায় আমরা সামনের দিকে আগুয়ে যাইতাম। আর ভালা থাকবা। এই মুহূর্তে বিদায় নিমু আপনারার কাছ থাকি। আসসালামু আলাইকুম।